హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ లోహీస్ ఫుడ్ స్టఫ్స్. ఈరోజు మనం ఒక మంచి హెల్త్ బెనిఫిట్స్ అండ్ అలాగే ఈ సీజన్లో దొరికే ఉసిరికాయలతో చక్కని రెసిపీ చేసేసుకుందాం. ఇట్స్ సో హెల్తీ అండ్ టేస్టీ టు. ఆమ్లాలో మనకు తెలిసినట్టు చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయి. సో వింటర్ సీజన్లో ఉసిరికాయ అనేది చాలా బాగా దొరుకుతుంది. సో ఎలాగైనా మనం తీసుకునే ఫుడ్ డైట్లో ఉసిరికాయని కూడా ఇంక్లూడ్ చేసుకుంటే అది చాలా మేలు చేస్తుంది మనకైనా పిల్లలకైనా. సో ఉసిరికాయ ఫ్రైడ్ రైస్ రెసిపీ చూసే ముందు ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ లోహీస్ ఫుడ్ స్టఫ్స్. ఆమ్లా రైస్ కోసం నేను బాస్మతి రైస్ 2 కప్స్ వాష్ చేసి సోక్ చేసి పెట్టుకుంటున్నాను. హాఫ్ అన్ అవర్ సోక్ చేస్తే సరిపోతుంది. 2 కప్స్ రైస్ కోసం నేను 7 ఉసిరికాయలు తీసుకున్నాను. దీన్ని క్లీన్గా వాష్ చేసి గ్రేట్ చేసి పెట్టేసుకుంటున్నాను. గ్రేట్ చేసి పెట్టుకున్నట్టయితే ఈజీగా కుక్ అవుతుంది అండ్ దాని ఫ్లేవర్స్ కూడా చాలా బాగా వస్తుంది అండ్ పిల్లలకి తినడానికి చాలా ఈజీగా ఉంటుంది. ఉసిరికాయలని ఇలా గ్రేట్ చేసి రెడీగా పెట్టేసుకున్నాను. అలాగే ఒక క్యారెట్ కూడా గ్రేట్ చేసి రెడీగా పెట్టుకుంటున్నాను. ఇప్పుడు నేను రైస్ కుక్ చేయడం కోసం వాటర్ బాయిల్ చేసుకుంటున్నాను. ఇందులో 1/2 స్పూన్ సాల్ట్ అండ్ 1 స్పూన్ ఆయిల్ యాడ్ చేస్తున్నాను. సో స్టిక్కీగా అవ్వకుండా రైస్ బాగా వస్తుంది. వాటర్ బాయిలింగ్ స్టార్ట్ అయ్యాక మనం సోక్ చేసిన రైస్ నుంచి వాటర్ అంతా తీసేసి ఇందులో యాడ్ చేసుకుంటున్నాను. ఇప్పుడు నేను పెప్పర్ సీడ్స్ క్రష్ చేసుకుంటున్నాను. ఇలా ఫ్రెష్గా దంచుకున్న పెప్పర్ సీడ్స్తోని ఫ్లేవర్ చాలా బాగా వస్తుంది. సో ట్రై టు యూస్ ఫ్రెష్ పెప్పర్ పౌడర్. రైస్ ఆల్మోస్ట్ 80% కుక్ అయింది. ఎక్సెస్ వాటర్ ఉంటే స్ట్రెయిన్ చేసి పక్కన పెట్టేసుకుంటున్నాను. రైస్ ప్రిపేర్ చేసుకోవడం కోసం ముందుగా కావాల్సినవి ఆవాలు, జీలకర్ర, 2 కట్ చేసుకున్న గ్రీన్ చిల్లీ, కరివేపాకు, 2 ఎండుమిర్చి, కొన్ని మిరియాలు, అలాగే ముందుగా తురుముకొని పెట్టుకున్న ఉసిరికాయ, అలాగే ఒక క్యారెట్ కూడా తురుముకొని పెట్టేసుకున్నాను. Before starting the process, please like, share and subscribe to my channel Lohi's Foodstuffs. ఇప్పుడు స్టవ్ మీద ప్యాన్ పెట్టేసుకొని హీట్ అయ్యాక 2 టేబుల్ స్పూన్ ఆఫ్ గీ యాడ్ చేసుకుందాం. గీ అంతా మెల్ట్ అయ్యాక కొన్ని పల్లీలు వేసుకొని ఫ్రై చేసుకుందాం. పల్లీలు చక్కగా వేగాక ఇప్పుడు నేను ఇందులో ఆవాలు, జీలకర్ర యాడ్ చేస్తున్నాను. ఆవాలు, జీలకర్ర ఫ్రై అయ్యాక ఇప్పుడు నేను 2 ఎండుమిర్చి, అలాగే మనం క్రష్ చేసి పెట్టుకున్న పెప్పర్ పౌడర్ యాడ్ చేస్తున్నాను. అలాగే కొన్ని ఫ్రెష్ కర్రీ లీవ్స్ యాడ్ చేసుకుంటున్నాను. కరివేపాకుని ఎంచక్కా బాగా వేయించేసుకుంటే మంచి ఫ్లేవర్ అండ్ టేస్ట్ని ఇస్తుంది. ఇప్పుడు నేను స్లైస్ చేసి పెట్టుకున్న గ్రీన్ చిల్లీ యాడ్ చేస్తున్నాను. గ్రీన్ చిల్లీ కూడా ఫ్రై అయ్యాక మనం గ్రేట్ చేసి పెట్టుకున్న ఉసిరికాయనంతా ఇందులో యాడ్ చేసుకుంటున్నాను. ఇప్పుడు ఇది కాస్త ఫ్రై అయ్యాక ఇప్పుడు నేను గ్రేట్ చేసి పెట్టుకున్న క్యారెట్ యాడ్ చేస్తున్నాను. ఇవన్నీ ఇలా కాస్త ఫ్రై అయిపోయాయి. ఇప్పుడు కుక్ చేసి పెట్టుకున్న రైస్ యాడ్ చేసుకుంటున్నాను. ఇప్పుడు ఇందులో 1 స్పూన్ సాల్ట్ యాడ్ చేసుకొని అన్నీ బాగా మిక్స్ అయ్యేలాగా కలిపేసుకుందాం. ఈ సీజన్లో దొరికే ఉసిరికాయల్ని మన డైలీ డైట్లో ఇంక్లూడ్ చేసుకోవడానికి ఇదో బెస్ట్ రెసిపీ. ఇంకా నేను ముందు మన డైలీ డైట్లో ఉసిరికాయని ఎలా యూజ్ చేయొచ్చు అనే రెసిపీస్తో మీ ముందుకు వస్తాను. సో ప్లీజ్ స్టే ట్యూన్ టు మై ఛానల్. ఇలా అంతా కుక్ చేసుకున్న తర్వాత లాస్ట్లో కాస్త కొత్తిమీర యాడ్ చేసుకొని ప్లేట్లోకి సర్వ్ చేసుకుందాం. చూసారా, ఎంతో హెల్దీ అండ్ టేస్టీ రెసిపీ ఉసిరికాయ ఫ్రైడ్ రైస్ రెడీ అయిపోయింది. ఇలా చేసి పెడితే ఉసిరికాయ తినని వాళ్ళు కూడా చాలా బాగా తినేస్తారు. సో మామూలు ఫ్రైడ్ రైస్ కంటే ఎప్పుడైనా ఇలా ట్రై చేసి చూడండి, చాలా బాగుంటుంది. నా మరో మంచి రెసిపీ మాకైతే చాలా బాగా నచ్చేసింది. మీరు కూడా ట్రై చేసి మీకు ఎలా అనిపించిందో కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. Please like, share and subscribe to my channel Lohi's Foodstuffs and eat healthy, stay healthy.
థ్యాంక్ యూ.